끝으로 날씨입니다. 절기상 입춘인 오늘은 전국이 맑은 가운데 건조한 날씨가 이어지겠습니다. 낮 기온은 서울 5도, 광주 8도, 부산 9도 등 전국 3에서 9도로 따뜻하겠습니다. 다만 건조특보가 발효 중인 강원 영동과 전남, 경상권은 대기가 매우 건조해서 산불에 조심해야겠습니다. 내일도 전국이 맑겠고 기온은 오늘보다 조금 더 올라가겠습니다. 내일도 전국 Turkey 다음 영상에서 만나요.